자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가매 그가 먹고 또 포도주를 가져가매 그가 마시고 내 아들아, 가까이 와서 내게 입맞추라. 그가 가까이 가서 그에게 입맞추니 아버지가 그의 옷에 향취를 맡고 그에게 축복하여 이르되 내 아들의 향취는 여호와께서 복주신 밭의 향취로다. 하나님은 하늘의 이슬과 땅의 기름짐이며 풍성한 곡식과 포도주를 내게 주시기를 원하노라. 만민이 너를 섬기고 열국이 내게 굴복하리니 내가 형제들의 주가 되고 내 어머니의 아들들이 내게 굴복하며 너를 저주하는 자는 저주를 받고 너를 축복하는 자는 복을 받기를 원하노라. 이삭이 야곱에게 축복하기를 마치매 야곱이 그의 아버지 이삭 앞에서 나가자 곧 그의 형 에서가 사냥하여 돌아온지라. 그가 별미를 만들어 아버지에게로 가지고 가서 이르되 아버지여, 일어나서 아들이 사냥한 고기를 잡수시고 마음껏 내게 축복하소서. 너는 누구냐? 나는 아버지의 아들 곧 아버지의 맏아들 에서로 소이다. 이삭이 심히 크게 떨며 이르되 그러면 사냥한 고기를 내게 가져온 자가 누구냐? 내가 오기 전에 내가 다 먹고 그를 위하여 축복하였은즉 그가 반드시 복을 받을 것이니라. 에서가 그의 아버지의 말을 듣고 소리질러 슬피 울며 아버지에게 이르되 내 아버지여, 내게 축복하소서. 내게도 그리하소서. 내 아우가 와서 속여 내 복을 빼앗았도다. 그의 이름을 야곱이라 함이 합당하지 아니하니이까. 그가 나를 속임이 이것이 두 번째니이다. 전에는 나의 장자의 명분을 빼앗고 이제는 내 복을 빼앗았나이다. 아버지께서 나를 위하여 빌 복을 남기지 아니하셨나이까. 내가 그를 너의 주로 세우고 그의 모든 형제를 내가 그에게 종으로 주었으며 곡식과 포도주를 그에게 주었으니 내 아들아, 내가 네게 무엇을 할 수 있으랴? 내 아버지여, 아버지가 빌 복이 이 하나뿐이리이까. 내 아버지여, 내게 축복하소서. 내게도 그리하소서. 하고 소리를 높여 우니 그 아버지 이삭이 그에게 대답하여 이르되 내 주소는 땅의 기름짐에서 멀고 내리는 하늘 이슬에서 멀 것이며 너는 칼을 믿고 생활하겠고 내 아우를 섬길 것이며 네가 매임을 벗을 때에는 그 멍에를 내 목에서 떨쳐버리리라. 그의 아버지가 야곱에게 축복한 그 축복으로 말미암아 에서가 야곱을 미워하여 심중에 이르기를 아버지를 곡할 때가 가까웠은즉 내가 내 아우 야곱을 죽이리라. 맏아들 에서의 이 말이 리브가에게 들리매 이에 사람을 보내어 작은 아들 야곱을 불러 내 형 에서가 너를 죽여 그 한을 풀려하니 내 아들아, 내 말을 따라 일어나 하란으로 가서 내 오라버니 라반에게로 피신하여 내 형의 노가 풀리기까지 몇 날 동안 그와 함께 거주하라. 내 형의 분노가 풀려 내가 자기에게 행한 것을 잊어버리거든 내가 곧 사람을 보내어 너를 거기서 불러오리라. 어찌 하루에 너희 둘을 이루랴. 리브가가 이삭에게 이르되 내가 햇사람의 딸들로 말미암아 내 삶이 싫어졌거늘 야곱이 만일 이 땅의 딸들
곧 그들과 같은 햇사람의 딸들 중에서 아내를 맞이하며 내 삶이 내게 무슨 재미가 있으리까. 샬롬, 자카르타 연합의 아름다운 아침입니다. 오늘 에서의 이야기가 좀 등장을 하는데요. 에서 입장에서는 아주 황당한 상황입니다. 아버지가 자기를 부르더니 에서야 가서 맛있는 음식 좀 해와라. 사냥해가지고. 그러면 내가 너 마음껏 축복해줄게. 라는 그 이야기 듣고 사냥 끝내고 왔더니 동생이 아버지를 속여가지고 자기인 척 들어가가지고 모든 축복의 권한을 다 얻어낸 상황입니다. 얼마나 황당하겠습니까? 얼마나 또 화가 나고 분노가 있겠습니까? 그래서 오늘 말씀에서도 그런 부분들이 많이 등장하죠. 아버지 어떻게 그렇게 하셨습니까? 저를 위해 남겨둔 복이 하나도 없습니까? 라고 울부짖는 모습이 있습니다. 내게도 그리해 주십시오. 내 동생이 다 뺏어간 겁니다. 라고 이야기하는 장면을 볼 수가 있습니다. 그래서 이 모습을 보면은 인간적으로 보면 에서가 참 안 됐다. 그런 마음이 들기도 해요. 불쌍하다라는 생각이 들기도 합니다. 동생에게 모든 것을 뺏겨버린 그 모습이 불쌍하기도 하지만 그런데 우리가 조금 더 앞으로 사건을 돌이켜서 생각해보면 시간을 돌려서 생각해보면 그가 얼마 전에 장자의 명분을 팥죽 한 그릇에 팔았던 거 기억나시죠? 그때는 그거 아무것도 아닌 것 같았지 않습니까? 이름 판 거니까 그게 뭐 중요하냐 싶었는데 그 일이 이렇게 발전되어져서 결국은 축복의 권한, 장자의 축복의 권한을 뺏기는 것까지 오게 된 것입니다. 이 책임이 누구한테 있습니까? 자신을 속인 동생 야곱에게 있습니까? 속은 아버지에게 있습니까? 아니죠. 실은 자기에게 있었죠. 자기에게 기회가 있었지 않습니까? 장자의 명분을 지킬 수 있는 시간이 있지 않았습니까? 그걸 귀하게 여기고 소중하게 여길 시간이 있었는데 그걸 놓쳐버린 것입니다. 그리고 나서 오늘 어떻게 합니까? 하나님, 그 아버지 앞에서 소리 높여 우는 장면을 볼 수가 있는데 저는 이 울고 있는 에서의 모습을 보면서 무엇이 떠올랐냐면 우리 마태복음 또 우리 사복음서 보면은 그런 이야기들이 등장하죠. 때가 지나가지고 문이 닫혀서 잔치집의 문이 닫혀서 천국의 문이 닫혀서 그 밖에 있는 사람들을 주님이 표현할 때 그런 표현 쓰십니다. 예수님이 슬피 울며 이를 간다라는 표현이 등장해요. 어두운 곳에서 슬피 울며 이를 간다 이런 표현이 등장을 합니다. 그게 뭡니까? 시간이 있었고요. 기회가 있었는데 그것을 제대로 누리지 못하고 지키지 못했던 인생의 마지막 모습이 오늘 에서가 아버지 앞에서 울부짖는 모습과 너무 닮아 있는 것을 볼 수가 있습니다. 여러분, 우리에게 기회가 계속 있는 게 아닙니다. 섬길 수 있는 기회, 예배할 수 있는 기회, 기도할 수 있는 기회, 그게 우리 삶에 계속 주어지는 게 아니에요. 오늘 좀 못했더라도 내일 잘하면 되지 하고 해서 오늘 대충 넘길 수 있는 게 아니라는 겁니다. 오늘 못했으면은 내일도 못할 수 있고요. 누가 내일을 장담할 수 있겠습니까? 그렇게 우리에게 주어진 하나님께서 허락하여 주신 그 은혜의 시간과 은혜의 기회를 허비해버리면 언젠가는 이렇게 된다는 겁니다. 그 앞에서 울며 부르짖어도 더 이상 너를 위해 남겨둔 기회가 없다고, 너를 위해 남겨둔 복이 없다고 그 안타까운 마지막 사망 선고를 듣게 된다는 것이죠. 여러분, 우리에게 기회가 있을 때 이렇게 표현하겠습니다. 잘합시다, 우리. 기회가 있을 때 잘합시다. 나중에 지나가고 난 다음에 그때 잘할 걸 후회하는 것이 아니라 오늘 내게 주신 이 삶의 자리 가운데에 예배와 기도와 섬김과 주님 사랑하는 것과 내 이웃 사랑하는 것, 우리 가족 사랑하는 것, 이거 기회 있을 때 해야 되지 않겠습니까? 오늘 에서의 실수를 반복하지 않는 우리 모두 되기를 주님의 이름으로 축원합니다. 아멘. 오늘의 기도. 주님, 세상의 유익 때문에 하나님이 주신 거룩한 명분을 팔아넘기는 어리석음을 범하지 않게 해주세요. 훗날 눈물을 흘리며 후회해도 돌이킬 수 없는 때가 오기 전에 오늘 내게 주신 사명과 직분을 귀하게 여기는 마음을 허락하여 주세요. 삶의 현장에 때늦은 후회가 아닌 날마다의 순종이 가득하길 원합니다. 예수님의 이름으로 기도합니다. 아멘.
아멘.